네, 왔습니다. 왔어요. 드디어 왔습니다. DHL. DHL. 네, 뜯어보겠습니다. 비닐 하나 더 뜯어야 되는 키크론 K10HE. 자. 네. 어디 상태를 좀 볼까요? 뼈가 좀 찌그러졌네요. 던졌나 보네. 괜찮습니다. 뭐 어차피 껍데기인 것 뿐인걸. 키크론 K10H. K10이라고 불러야 되나? 네, 저는 네뷸러 리너 요걸로, 게토론 요걸로 샀습니다. 스위치를 두 개 선택할 수 있었는데 전 저걸로 했어요. 두둥두둥. 자, 뜯어보겠습니다. 열어보겠습니다. 오, 네. 스펀지 한 겹 있고요. 스티커, 블링블링 스티커 있고요. 뭐 가이드 뭐 이런 거 있고요. 나왔습니다. 요거 요놈이죠, 요놈. 그 외 박스에 별 다를 거는 없는 것 같네요. 접고. 좋습니다. 근데 요게 있었네. 여기 박스에 요게 있었군요. 선 들어있겠죠. 뭐 있나 볼까요? 역시 유선 충전해야 되니까. 리시버도 있고요. 이거 키보드 뽑는 거, 캡 뽑는 거. 드라이버도 있네요. 그리고 여분의 키캡들, 맥하고 윈도우 뭐 바꿔서 쓰고 싶은 거 써라, 이런 거 같네요. 기본은 맥으로 돼 있군요. 이건 치우고요. 네. 소리 좋죠. 볼게요. 자, 이렇게 이걸 받으려고 거의 10일 정도 걸렸던 것 같은데. 뒤에는 뭐 이렇게 네, 일단 뭐 세워주고요. 자연스럽게. 소리 좋죠? 예전에 쓰던 거 버려버려. 자, 한번 제대로 쳐보겠습니다. 어이? 뭐야? 이거 왜 이렇게? 이거 왜? 이거 왜 이렇게 돼 있지?
버려. 역시 편안해지는 소리 최고입니다. 네, 이제 빼볼게요. 저걸 왜 이렇게 다른 건 다 멀쩡한데 뽑아보자. 이거 빡빡하네. 어, 어. 이렇게 했으면 안 됐습니다. 기스 났다. 젠장. 이쪽이 아니라 여기 요로 했었어야 되네요. 이렇게 벌려서 이렇게 쑤셔 준 다음에 싹 들어갔죠. 살짝 돌려서 뿅. 아하. 맞았죠. 네, 똑바로 껴놓겠습니다. 이걸 왜 제대로 안 껴놓을 거야? 좀 긁혔어요. 잘 안 보이시나요? 사자마자 긁혔다. 잘 됩니다. 뭐 옆에를 보면 이렇게 맥하고 블루투스 유선 설정할 수 있고요. 불 들어오죠? 뭐야? 오. 네, 이렇게 백라이트 간지나게 들어옵니다. 멋지죠? 아주 마음에 듭니다. 이것으로 마치겠습니다. 언박싱 끝!